បាទសួស្តីស្វាគមន៍ជាថ្មីមកកាន់ CG Cafe តោះចាប់ដើមបាទនេះគឺជាមេរៀនមូលដ្ឋានគ្រឹះសម្រាប់អ្នកទើបចាប់ផ្ដើមកម្មវិធី Adobe Illustrator អូខេទៅយើងសួរថាហេតុអីក៏ខ្ញុំចាប់ផ្ដើមដំបូងមកគឺយើងប្រើឧបករណ៍ Rectangle Tool ហេតុអីក៏មិនយកឧបករណ៍ផ្សេងមកបង្ហាញអូខេខ្ញុំមានហេតុផលរបស់ខ្ញុំហើយខ្ញុំនឹងនៅហេតុផលមួយនេះនៅពេលក្រោយអូខេអញ្ចឹងយើងចាប់ដើមទាំងអស់គ្នាពីឧបករណ៍ Rectangle Tool អូខេនៅណាទៅឧបករណ៍របស់យើងគឺ right នេះជួយជាប់មើលគេដាក់ឲ្យគេនេះ Rectangle Toolអក្សរកាត់វាគឺអក្សរ M គឺសតខាត់ key អូខេចុចវាមកបាទដើម្បីគូ rectangle ឬក៏ចតុកោណកែងរបស់យើងនឹងយើងមានសតខាត់ key មួយចំនួនដើម្បីប្រើរួមជាមួយនឹងវាអូខេអញ្ចឹងចាប់ដល់ទាំងអស់គ្នាអឺយើងចុចលើវាហើយយើងចាប់ដល់មកគូនៅលើឯគេផ្ទៃ artboard របស់យើងអូខេវាបង្កើតផ្ទៃ artboard អត់ប្រាកដទេគឺយើងចូល file menu នឹង new អូខេខ្ញុំធ្លាប់វីដេអូមុននោះគឺយើងបង្ហាញអំពីវាបង្កើតនឹងហើយហើយអញ្ចឹងអាចទៅមើលបានអត់បញ្ហាឥឡូវយើងចាប់ដើមឯគេគូតែម្ដង rectangle tool អូខេចាប់ដើមគូពីចាប់ដើមគូយើងមើលឲ្យនេះ cursor របស់យើងនៅកន្លែងនេះអូខេចុះយើងចាប់ដើមគូយើងចុចឲ្យជាប់មកអូអេចុចឲ្យជាប់យើងអូសមកខាងក្រោមនេះមកយើងបានអីគេចតុកោណកែងមួយអូខេជិះប្លែកមើលនឹងចតុកោណកែងរបស់យើងវិធីគូវាពីរវិធីគឺយើងអាចចុចឲ្យជាប់ហើយទាញមកអញ្ចឹងក៏បានឬក៏យើងលុបចោលសិនចុចម្ដងក៏បានពេលចុចអញ្ចឹងមានន័យថាយើងអាចវាយតម្លៃលេខចូលបានឧទាហរណ៍ថាចង់បានតឹងប៉ុណ្ណា width of wireហើយឬក៏កពស់របស់វានេះហើយប៉ប៉ុណ្ណាជួយឲ្យកំណត់ខ្លួនឯងបានហើយយើងអូខេមកគឺបង្កើតឲ្យយើងតាមទំហំដែលយើងកំណត់មិញហ្នឹងអូខេប៉ុន្តែក្នុងករណីនេះខ្ញុំអត់ចង់ធ្វើអញ្ចឹងទេខ្ញុំគាត់តែចង់គូឲ្យយើងមើលតែប៉ុណ្្នឹងឯងអូខេឥឡូវយើងពិសោធន៍ខាត់របស់វាម្ដងអូខេពេលយើងគូវាអញ្ចឹងមកឧទាហរណ៍ថាវាខុសទីតាំងយើងចង់រំកិលទីតាំងវាមកកណ្ដាលបន្តិចឬមកទៅលើបន្តិចយើងធ្វើមិនទៅចុច space ឲ្យជាប់ពេលយើងពឹងគូនោះកុំអាប្លែកម៉ៅរបស់យើងណាចុច space ឲ្យជាប់មកយើងអាចឲ្យគេចាប់ទីងមកគឺយើងអាចរំកិលទីតាំងវាបានតាមចិត្តរបស់យើងហ្នឹងនេះចង់ទៅលើក៏បានទៅក្រោមក៏បានទៅកណ្ដាលក៏បានដែរអញ្ចឹងយើង play space វិញមកគឺយើងអាចធ្វើការគូបន្តទៀតអូខេមួយទៀតគឺនៅពេលដែលយើងគូអញ្ចឹងគឺទំហំវាមិនទៅវាអត់ស្មើគ្នាទេទៅតឹងហើយនៅកម្ពស់វាហ្នឹងគឺអត់ស្មើគ្នាអញ្ចឹងចង់ឲ្យវាស្មើគ្នាចុចស៊ីវាជាប់យើងអូសមកឃើញស្មើហើយចុចស៊ីមានថាវា constraint proportion របស់វាមានថាវារក្សាសមាមាត្រសមាមាត្ររបស់វាគឺ1លើ1អញ្ចឹងបើទៅតឹងយើង1កម្ពស់យើង1បើទៅតឹងយើង20កម្ពស់យើង20ដូចគ្នាអូខេនឹងហៅថា constraint proportion ឬក៏រក្សាសមាមាត្ររបស់យើងហ្នឹងឯងអូខេពេលយើងគូមកគឺចង់ play shift គឺធម្មតាវិញ shortcut មួយទៀតគឺ all នៅក្នុង window ឬក៏ option នៅក្នុង mac អូខេអញ្ចឹងឧទាហរណ៍ជួយ all មកពេលយើងគូមើលណាពេលយើងគូមានថាមិនទេនេះចំណុចយើងដៅមិញគឺកន្លែងនេះអូខេកន្លែងនេះពេលជិះ all មានន័យថាយើងគូចេញពីចំណុចកណ្ដាលមកវិញអូខេគឺយើងអត់គូពីកែងមកទេពេលយើងជិះប្លែក all មកគឺយើងគូចេញពីកែងមកវាអញ្ចឹងណាបាទជិះអត់ជិះ all ចេញពីកែងជិះ all ចេញពីចំណុចកណ្ដាលបើជិះ shift time មួយទៀតគេវាអាចអីគេគូចេញពីកណ្ដាលហើយហើយ gray ទៀតអូខេបើយើងជិះ space នេះបានអត់ពេលយើងពួកជិះ all ហើយ shift ហ្នឹងជិះ space មួយទៀតមើលយើងអាចរំកិលបានធម្មតា play space គូទៀតមកហើយយើងប្លែកមក play all shift job អូខេនេះគឺជា shortcut key ដែលយើងអាចប្រើរួមនៅពេលដែលយើងគូ rectangle អូខេមួយទៀតចង់បង្ហាញយើងតទៅជាមួយនឹងអាក្របក្របនេះគេហៅថា bounding box របស់វាហ្នឹងឬក៏ corner widget នេះអាមួយមួយនេះបើខ្ញុំនេះគឺធំក្នុងម៉ាស៊ីនគឺយើងអាចទូជាងហ្នឹងអូខេអញ្ចឹងចង់ឲ្យធំដូចខ្ញុំចឹងដែរស្រួលមើលអញ្ចឹងណាជញ្ជួរទៅក្នុង edit menu preferences selection and anchor display ចុចទៅវាមកនេះខ្លိုင်းនេះ anchor points handleand bounding box display bounding box នោះគឺអាចជុំវិញនេះឃើញនេះខ្វក់ខ្វក់នេះឃើញធំធំហ្នឹង anchor point តើយើង score anchor point អីគេហើយគេឥឡូវចាប់ដើមមើលឲ្យនេះ size default វាគឺទូចទូចអូខេមើលនេះរបស់នេះយើងគឺទូចទូចអញ្ចឹងឃើញទេអញ្ចឹងពេលខ្លះយើងពិបាកនឹងការទាញវាសេរីវាអីអញ្ចឹងទៅអញ្ចឹងចង់ឲ្យវាធំស្រួលមើលអញ្ចឹងយើងជួយ edit ម្ដងទៀត preferences selection and anchor display តោះមកទៀតយើងដាក់ធំបន្តិចមកល្មមមកនេះធំពេកក៏វាបាំង shape របស់យើងដែរអញ្ចឹងយើងអូខេមកយើងបាទធំធំអញ្ចឹងស្រួលមើលអូខេចប់បាទពេលយើងគូហើយទំលំណាពេលយើងគូអីមួយហើយក៏ដោយយើងត្រូវឈរទៅលើអីគេនេះ selection tool វិញជាបន្ទាន់អូខេហេតុអីឧទាហរណ៍ថាយើងឈរលើអាហ្នឹងហ៎យើងយកអាហ្នឹងមកគូហើយយើងផ្លិចអញ្ចឹងយើងចង់ទាញទីតាំងវាមិនមែនទាញគូថែមតែវាពេកវាពៀកកាអញ្ចឹងណាគឺវាច្រឡំដៃអញ្ចឹងទៅអញ្ចឹង undo វិញមកច
จังไปยังกูฮะยังช่วยสลายสันทุดำไปทุกการรุมกลวีเอจังเตอร์ยังไอตีตึงนางกับบ้านอย่างนี้นะโอเคมันช่างใหญ่หลายดินติ๊กแต่ช่างกอทูบางอย่างนั้นคือไอเก๋วิบก้มล้างดอยบุญจำหน่อยคือมุ้ยปีใบบุญจำไก่บางอย่างนั้นชอบแบบตัวบางอย่างเนี่ยโอเคบางอย่างบ้านไอเก๋จะตะการไก่บางอย่างนั้นมาโอเคเขาจะไปตั้งบุญนั้นก็หาท้าanchor point โอเค anchor นั่นคือ anchor นั่นคือ anchor นะทำไมยังหาแต่ anchor anchor beer บางอย่างนั้นนะโอเคจังอังเลหาแต่ anchor จังยังดังวิธีกู rectangle เลยรวมจมูกนั่งสอดขัดคีย์มันจมูกพอได้แล้วยังโจดอวิธีบ่มใบบ่มรงบางอย่างนั้นอาจจะจีบบ่มรงเซมเซจจางเดียดแต่ยังเธอไม่โอเคจังจะมือต่อคืนนี้บ้านนี่คือจีอุติฮอตในบ่มรงในยังแต่บ่มใบแต่จีบปนังอ่ะยังปะหันที่ยังตัดปีเต้ตาหายจีอัดปะปะกูตั้มเพล็ดคือหาวอย่างต่างๆนั่นนะก็ถ้าคือยืมถัดดังปีโกลกาบเวียสันโอเคแล้วจะดังปีไอ้เกี้ยจะมาตีมวยเตมุนโอเคจะจับดังซูมอ๋อจะดังซูมอ๋อจะตั้งในมาสวมเออโอเคแล้วยิ่งจังกูเชฟแบบเนี้ยบางยืมคือจะตะการไก่ยิ่งโยปะกอบางยืมมากูยิ่งกูมอ๋อเนี้ยให้จุดซีฟจ็อบบางทีกระเรยังยิ่งจุดซีฟจ็อบมอ๋ออัดสมาร์ทสเปซยังไอ้ลมเกลบานสมานตีตังอะไรอย่างเงี้ยนะไปยังหายังเปลี่ยนยังเก็บเปลี่ยนมามนนะกลมตลอดเปลี่ยนซีฟมนให้จำเปลี่ยนมากราวจึงการอาจจะล้อมอัดจำกระเดยจึงเปลี่ยนมามนมาจำเปลี่ยนซีฟกราวโอเคอะไรอย่างบ้านปนนั้นมันกูหายโจยเก็บ selection two หรือสอดคัดสอดวีกับบ้านได้จะปั๊บมาบ้านไหนโอเคบนเกณฑ์นี่คือกองเนี่ยอันนี้เป็นจัดการไก่เด้คือจัดตะกอนกองไว้อย่างเงี้ยกองแกมาเวียนเนี่ยกองกับอะไรไก่มาเวียนนั่นอ่ะอันจังเป็นจัดตะกอนไก่ดิคือจัดตะกอนกองไก่โอเคอันจังดำใบบานจัดตะกอนกองอันจังยังเถื่อนไหมยังเมื่อกับอะไรเนี่ยเราไปยังกู้จมูกในอุปกรณ์ rectangle หายยังมีกับอะไรเนี่ยมูมูเนี่ยให้ทา corner widget corner widget มาเวียนนั่นคืออายุเท่าไหร่กี้อายุตีนกับเนาหนึ่งอันอันจังสัตว์ระบองมั้ยยังจิกมาจวบมั้ยตีนมั้ยขึ้นกองนั่นเนี่ยจังกองปนนะกับบ้านนะยังเปลี่ยนมาจอบจังตีนต่อที่กับบ้านนะยังไอตีนเสร็จไปตามชัดบนยืนโอเคมันกำลังทำอยู่ปนนะไอปนนะตีปนยังไงโอเคคืองี้บ้านโอเคโจที่เขาได้ไอนี่มาดองจังจอบไอตีมวยให้โจไอตีปีนี่มาดองโอเคแล้วกูมวยเดี๋ยวมาโอเค rectangle tool โอ้ขวาจีซีไปจอบไอวิกระเรดิบโอเคจังมาโอเคประตับประตีจึงจะไปกี้ selection tool ได้ไปยังที่ไอ้เก่าไปเก่าตัวต่างบุญจังไงโอเคยิ่งจังไอ้เก๋เก่าตัวขังเลยนี่มวยขังเก่านี่มวยแต่อันนี้ไอ้ยังสู้ตัวได้จังยังเธอไม่ยังอะไรเพื่ออุปกรณ์ selection tool มาปราติดเต็มคือยังปราไอ้เก๋มวยเทียด direct selection tool direct selection tool จังเปี๋ย direct นั่นคือตัว selection นั่นคือ selection ต่างอ๋อจังไงเมื่อ direct selection tool มีท้ายยื่น direct ตัวเลือกไอ้เก๋ตัวเลือก anchor point ดูยังไปหายไปจังอุปกรณ์ rectangle บางอย่างประกาศลังหน่อยไอ้เก๋จุดบุญมันใช่ไงจุดบุญนั่นใครถ่ายไอ้เก๋ anchor point จังอ่ะ direct selection tool บางอย่างนั่นคือวิสัยทัศน์ direct เลยไอ้เก๋ anchor point บางอย่างนั่นเองโอเคจังยกอุปกรณ์หนึ่งมาอย่างไอ้จุดไอ้เก๋อุติฮอลังจังเอาไปกางอะไรนี่มวยจังยิงจุดเลยวิ่งมาปอดคืออย่างนี้ตัวอย่างปอดสอบานอ่ะจังไม่ทายวิอัศเลยเตะใส่ตะมวยหนึ่งเตะยังไอ้อบานไปยกอุปไปกางตะมาแข็งเนี่ยจังยกจังบานจังจังบานไอ้เก๋กางเลยมวยกางมวยจังอุตพอดเธอเลยที่มาเธอทำดาวไปยังจังสิ่งนี้มือที่จิตซีฟจับมาจิตซีฟคลิกเลยเวียมาจะยังบานปีกรอดบานสลิ่งจะยังไอ้เก๋ยังไอ้ตีอย่างไปเก่าบานสองคางแจ๋เนี่ยปนังไอ้ไปยังจับบานคางนี้จิตนึกมาอย่างจิตซีฟสลิ่งนี้มายังโอบานเดียดอะไรเนี่ยอดปัญหาเตะจับแล้วจุดอัดเซฟตัวมือที่บ่าเซฟตัวมือที่คือเซฟแบบนี้เคยตรงเตียงจังยังเคยนายเพื่อนดังไอ้ยังกูระบองเตะระบองไอ้จังนะหรือก็มองไอ้จังเตะบักกูเรียงจังไงจังจับดามปี rectangle tool กูเมาส์จีซีฟจับไอ้วิวกระเร่ไปมาหมุนไปซีฟกร้อยดิแต่ตัวจมูกนั่งเก่าขังเลยสองขังแจ๊โอเคจังยังเธอไหมเขาบัดเก่าเตะมันจังไงยังเผยเกตได้ใส่สันทูเตี้ยเพื่อการคลิกเลยในมุ้ยจีซีฟคลิกเลยในมวยปุ๋ยจังไอ้เก่าหางเลื่อมันจังไงบ่าไอ้จังไปหางยิงทางกับเนานั่งมีมีนดอกกับรถมารอยเพื่อไรบ่าวีมารอยเพื่อไรเหมือนแต่อู้ที่เขาทายจังโอ้ยพอดมาโอ้มาปุ๊บพอดจริงจริงพอก็หอมมาเอาเยอะไปทายบิดมารอยเพื่อไรบ่าวีไอ้จังวิ่งตรงโจ๊กที่ไรนี่เอาเยอะจังวิ่งตรงจับดามฝึกการจีกับเนามวยเอาเยอะตอนนั้นเยอะมาตอนที่จังโอ้มาพอดมานะไปจังเก่าหางครบจีซีฟหางเขานี่มาเยอะโอ้นี่มาไปกลางกลางวันยังไงเนี่ยโอ้ยพอดมานะเป็นโอสเตอร์ปนี้โอ้ยพอดดอลเลอร์นี่มา
คือเวียนกาวเอาเยอะมาเพียรอใหญ่มาไปเมาเอ๊ะโอ้ไปเมาจานนี้จิ้งแจ้จิ้งเสียบจังกับบ้านหรือยืดช็อตยังไอดักมือบางยืดนี่หางกลางนี่มั้งยังโอ้มาจวบเมายังมาตั้งปีติดขณีให้ยังโอ้พลับโอเคบานบาดจะยังบานตรงตีใบบาดได้เคยมาแพลได้แล้วจะมาตรงตีที่บุญบาดเคยตรงตีที่บุญนี่ยังไม่เวงเนี่ยเนี่ยมากาวจานนี่แต่หน้าจีบพายโอเคแล้วยังกูเมายังกูแรคแทงก์ก็ทูเทียกูเมาจิ้งเสียบจวบปุ๊บโอเคบานหายโจทย์อีกทีหนึ่งโจทย์สไลด์สันทูไม่ดำไปทเวกาสเรเวียจังเต๋งโอเคแล้วยังเมื่อนี้เกาหมดเพียวเราไงจังอ่ะจังเกาจับได้ปีนามาวิ่งปีขังชงขังนี่มันจังไงผัวอันนี้วิถองธรรมดาจังอันนี้วิตรังตรังธรรมดาจังไงจังจังเกาขับหมดเพียวเราขังนี้จึงจะอีกทีดาร์ดสไลด์สันทูคลิกเลือกเวียมวยเมาให้ยังโอ้ยพอดมาเนี่ยโอ้ปุ๊บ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 ออกมาพอดบาดคืนเนี้ยจึงบานอีกทีมารอยเพียร้อยกับน้องแต่มันจุดลงดิคือเด้ชุดแล้วตุ่มลงตีปรามนี่มันแล้วแต่เธอไหมยังกู้แต่ได้ดังเมาส์เนี้ยแทงก็ทู่ชี้ไปจ่อไปบมูจังเมาโอเคแต่มาเทียบยืมเบอร์อะไรเนี่ยสวยแต่มาชงไงมันจังไงแค่ได้มูดังอ่ะมาสวยโยเล่แต่ไปได้ยังไม่ทำไหมยืมสลักใบชงตกมาชงเอ๊ะบัตรสลักปีชงปีเก่าของเจ๊สอบปีชงสลักมาชงสอบใบชงไก่เก่ามาชงมันจังแล้วอันนี้เก่าหมดชบมัดสวยแต่มาชงเตะจะไม่ทายยังไงสลักใบชงในม้าสิ shift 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 click ให้ยังออกทางใบทางม้าวืดงานมาแต่ไหนก็วิ่งเก่าทางใบโจ้คนนี้ไปตกมาชงเอาเยอะหลายนั่งแต่วิ่งไปได้วิ่งออกมาไปชดอีกเกจังเตะแต่ตัวจะบุญทางการบังเวิร์ลคือยังปลาไอเกะselection tool ให้ยังได้ไอ้เกดได้เคอร์เซอร์บางอย่างนี้ไอ้จำไก่ไก่ในหน้ากระบาลนั่นแหละไปจริงเคอร์เซอร์จริงสัญญาณใช่ไหมถ้ายูสเกลเบียไปยูสเกลตัวโฮมเบียเนี่ยตุ่ยทมตุ่ยทมแจกเห็นไหมไปยังได้ไอ้จำขังเลื่อนติ๊กก็จริงสัญญาเก่าใช่ป่ะมีในท้ายเยอะมองเวิร์ลเบียนั่นเองจริงจริงมาจวบมั้งยังไอ้พวกเวิร์ลบาลนั่นเนี่ยเวิร์ลแต่หน้ากระบาลตามจัดบางอย่างแต่พวกเวิร์ลนั่นคือดึกเรียบคือเสรีอ่ะไปยังจำไอ้บ้านไอ้เกไอ้เบียสมาล้อตามดึกเรียบแจ๋เละยังพอซีไปจวบจังเวียนอะไรเกี้ยบวลสายสปรามเดอร์เกรย์อะไรยังโอเคสายปรามการสับมาเนี่ยร้อยแปดอะไรยังเตอร์แล้วยังชัดดังโย่ตีเยอะแล้วยังโย่หมดยังโย่สายปรามนำไปไอเวียโชนแจ๋เฮ้ยไอโซนสายปรามคือไปโชว์อะไรยังบาดอะไรขยันที่ไปโชว์อะไรยังจังบาปนังไอโชว์มวยเตี้ยแต่ตอนชมมวยนั้นตรงวงใช่ไหมให้ทีนี้ท้าช่วยประกูดวงวงจังมันเพออุปกรณ์ไอ้เก๋อุปกรณ์เอลิปทูแต่มองเติมมันสู้ไอ้คนจะจังบอมไปนี่ยังมือแต่ปัดยังไงแล้วยังเพอแรคแทงกอทูมากูแต่ได้ที่ซีไปจบเนี่ยที่ยังกูไอ้เก๋ยังกูจัดกระเรมวยเมาประตอมาเตี้ยยังไอ้เก๋จะใส่สันทุธรรมดาอันนี้อันนี้คือมูต่างบุญไก่มาพิบัติได้จังยังไปสลัดได้ยังตีต่างอ่อนต่างเมาไอ้พอดเมาคือเบี้ยจะยังขี่เรื่องวงวงยังบาดได้คือเนี่ยมันนังไงมีไอ้ประบาดเองช่วงอ่ะเซฟตี้ผมเปิลนี่นี่เรื่องไก่พเนจรโอเคพเนจรยังดังอ่ะตรงวงมูมันยังกูไอ้เก๋ยังกูกระเรมวยยังโอเคพอดเมาคือวิ่งมูจังไงจะพเนจรปีจะเป็นเธอไม่ได้โอเคจะยังกูมือเทียดแรคแทงคอทูตัดได้ยังกูมือเทียดจะซีไปจบโอ้เมาไหวหน้าไหวได้ก็มาขวบเวียบ้านปนังอันนี้คือไอ้เก๋เนี่ยสวยปีมูลปีโอเคจังยังเธอไหมยังสลักอันนี้มวยใส่อันนี้มวยเนี่ยตุกปีดังใบไอ้เวียสรุ้ยสลักปีดังใบไอ้เก่าจังยังตีมั้งตีพอดมั้งจังไปจังไอ้เก๋เนี่ยจังยังหุกกายพนัยมายืนบ้านเนี่ยโอเคปั้นนั้นให้ยืนแบบวอลเลย์มั้งดักมาไอ้เก๋ยังสลักสันทูบายืนดักเคอร์เซอร์บายืนจำไก่บีมั้งจังสัญญาเก่าใช่มั้งจังจับจังซีฟโอ้ปุ๊บยังบานบานอะไรเนี่ยให้ยังไอ้ที่ฝึกการเสรีเวียตามจัดบนยืงดักอะไรหน้ากับบานอัดปัญหาโอเคแล้วยังบานตุ่มรงปมอะไรยังช่วยเอาที่ปมไปมาดองเธอไม่เจออะไรอ่ะมวยนี้อันนี้คือเวียมันเป็นบุญจงที่เวียอยากจะเชียร์ไอ้เก๋เนี่ยเชียร์ยวนปมไปตื้อนะคือเวียปมไปฉลองจังดังไปกูอัดสไตล์จังยังเธอไม่ยังโยอุปกรณ์เล็กยังเพอร์เรคแทงก์ก็ทูตันได้ยังอุปกรณ์เวียเมาส์ประตอมาเตียดបាទតោះទៀតយើងអីគេយើងអាចចុចទាញវាមកបានប៉ុន្តែពេលយើងទាញឲ្យវាកោងអញ្ចឹងគឺវាកោងយើងចង់ឲ្យវាស្មើអញ្ចឹងបើគេស្មើអត់កោងទេ
ចឹងក្នុង Illustrator របស់យើងមានកន្លែងមួយសម្រាប់អីគេបំលែងពីកំណោនទៅជាអីគេបន្ទាត់ត្រង់បាននៅលើអីគេ option bar របស់យើងនេះអានេះហៅ option bar យើងមើលកន្លែងនេះកន្លែងដាក់អីគេនេះគេដាក់ហូកោងចឹងនេះ corner type ចុចលើវាមកយើងឃើញកន្លែងនេះគេមាន3 style yes style មួយទី2នេះគឺវាកោងចូលក្នុងវិញហើយ style ទី3គឺត្រង់ស្មើចឹងរបស់យើងនេះគឺប្រើអីគេអត្រង់ស្មើអូខេយើងអាចទីតតទីបានតើអត់បញ្ហាទេយើងអាចទីដាក់ប៉ុណ្ណាក៏បានតាមចិត្តរបស់យើងដែរនេះ style របស់យើងអូខេបាទនេះគឺជាប្រភេទកំណោរបស់វាមាន3ណាចាំមិនមានកំណោរទៅក្រៅទៅក្នុងខ្ញុំបន្តត្រង់អូខេបន្តមកទៀតតទៅជាមួយនឹងអាមួយនេះមិនដល់ទេយើងធ្វើមិនទៅអានេះយើងឃើញ icon នេះយើងឃើញញាប់តទៅជាមួយនឹង document icon មិនអញ្ចឹងណាអញ្ចឹងយើងអាចគូបានក្នុង AI របស់យើងអញ្ចឹងយើងប្រើអីគេ rectangle tool ទៅដែរជាសៀវជាប់អូខេតោះយើងប្រើ direct selection tool ដើម្បីធ្វើការកំណត់កម្ដៅឲ្យវាអានេះបិឆិតកន្លែងនេះអញ្ចឹងស្រេចឯងនឹងមកហើយអូសវាមកបបវាកោងមិនអញ្ចឹងឯងចឹងដូរឲ្យគេដូរប្រភេទឲ្យវាទៅជាឲ្យគេបន្ទាត់ត្រង់វិញបាទមួយទៀតតើទៅជាមួយនឹងការកំណត់កំណៅវានឹងយើងអាចមើលទៅលើកន្លែងនេះគឺ option bar របស់យើងហ្នឹងគឺមានកន្លែង convert នេះ convert ទៅឲ្យគេនេះ convert selected anchor point to corner អូខេដោយសារឲ្យមិនវាអត់មានតែកន្លែងកំណៅមិនឲ្យយើងដោយសារតែនេះយើងធ្វើការកំណត់កំណៅទៅចំណុច1មិនមែនចំណុចទាំងអស់ដែលជា basic shape របស់ Illustrator របស់យើងយើងត្រូវការបំលែងវាទៅជាឲ្យគេបន្ទាត់ត្រង់តាមរយៈoption bar មួយនេះគេ convert selected anchor point to corner ចុចមកអប់អញ្ចឹងវាឲ្យគេទៅជាបន្ទាត់ត្រង់ឲ្យយើងបាត់តែឃើញអត់ lain ហ្នឹងអូខេតើតើជាមួយអានេះមួយទៀតនេះមានត្រីកោណថាក្នុងនេះមួយទៀតធ្វើមួយទៀត lain ហ្នឹងឥឡូវចាប់ដើមឲ្យគេយើងប្រើ up call rectangle មួយទៀតដើម្បីគូរៀងត្រីកោណទាំងមកប៉ុន្តែបើយើងគូចំល្អហ៎ដឹងថាចំអត់បើដាក់មកចំអត់យើងគូអត់ងាយចំទេអញ្ចឹងដើម្បីឲ្យដាក់មកចំម៉ាច់ម៉ាច់តែម្ដងយើងធ្វើមួយទៅយើងចូលក្នុង view នេះមកជាពាក្យថា smart guykeyboard shortcut វាគឺ control U ចុចវាពឹបមកពេលយើងចុច control U ហើយពេលយើងយកឧបករណ៍ rectangle របស់យើងនេះមកគូចំកន្លែងណាមួយដាក់ចំមើលគេដាក់អក្សរគេនេះ anchor anchor ហ្នឹងគឺ anchor point វានឹងឯងគឺមានថាយើងគូ shape ថ្មីឆក់ឲ្យចំ anchor point របស់ shape របស់យើងអាចារ្យនឹងឯងឥឡូវយើងអាចចង់ line នឹងយកចាំគូចេញពីនឹងទេអញ្ចឹងគូចេញពីឡាយនេះឲ្យចំឡាយនេះដាក់មើលចំហ៎ចំ anchor point អញ្ចឹងដាក់ចំ anchor point នឹងមកមិនយក path ទេណា path ទេមានថាខ្សែនេះទេនេះយើងចង់ឲ្យចំ anchor point អញ្ចឹងដាក់ចំ anchor point ចុចជាប់មកអស់មកចំ 100% ហ្មងដាក់ឲ្យចំឡាយនេះមួយទៀតចំ anchor នៅជាងសក់ anchor ឲ្យបិទអប់បានអូខេចូល selection tool វិញយើងមើលឡាយនេះយើងចង់បានតែប៉ុណ្្នេះមកទេមិនអញ្ចឹងហ៎ចាឥឡូវចង់បានអត់អត់ចង់បានទេអូខេចាំមើលក្បួនរបស់ខ្ញុំណាស្រេចលើវាមកយក direct selection tool click លើអាមួយនេះមកយើងអូសឲ្យផុតពឹបមិញយើងគូហើយហ្មងយើងគូឲ្យកោងអញ្ចឹងមិនអញ្ចឹងតែខ្ញុំចង់បានឲ្យគេឲ្យវាត្រង់ចេះឲ្យស្មើចេះយើង convert វាមកដឹងហើយមិញនេះ convert to corner ចុចពឹបអូខេអញ្ចឹងយើងបានឲ្យគេហើយនេះវាចំមកវាត្រង់ផ្លឹងមកវាចំកន្លែងហ្នឹងបាទតែជិះយើងបានឲ្យគេយើងបាន document icon របស់យើងហ្នឹងមកបាទអូខេបាទអញ្ចឹងទីយើងព្យាយាម underwater បានច្រើនដងទៅយើងដឹងថាត្រូវទៅតាមផ្លូវណាហើយអូខេអូខេតទៅទៀតដល់ shape ទី10ម្ដងអានេះគឺអត់អីពិបាកទេនិយាយតែទីគឺអាចយល់បានអាចធ្វើបានទាំងអស់ហ្នឹងមកអូខេអញ្ចឹងចាប់ដើមធ្វើវាយើងយកឲ្យគេ rectangle tool មកគូសិលីមកអាគូមកអូខេលេងមកបងយើងយើងហៀងថតនេះមិត្តបាទនេះគឺជារឿង parallelogram អង់គ្លេសគេហៅថា parallelogram អូខេមានថាជ្រុងវាស្របគ្នា parallel ហ្នឹងគឺស្របណាជាងនេះស្របនេះស្របមកនេះឥឡូវស្របមកលើនេះអញ្ចឹងចង់ឲ្យវា trade អញ្ចឹងយើងធ្វើម៉េចអូខេអញ្ចឹងដើម្បីឲ្យវា trade ជាមួយនឹងឧបករណ៍ rectangle របស់យើងហ្នឹងយើងប្រើ direct selection tool មុនហ្នឹងយើងនិយាយគ្នាហើយទៅជាមួយនឹងការselect ទៅលើអីគេ anchor point ពេល select លើ anchor point យើងធ្វើការរំកិលវាបានតាមចិត្តរបស់យើងណាយើងអាចទីរំកិលទៅណាក៏បានតាមចិត្តរបស់យើងនេះអូខេអឺប៉ុន្តែបើយើងចង់រំកិលទាំងពីរ save select យើងអាចរំកិលមកបានណាគ្នានេះពេលរំកិលមកយើងបានអីគេអឺ parallelogram របស់យើងនឹងមកហើយបើចង់ឲ្យស្មើជិះ save ជាប់មកគឺយើងរំកិលស្មើមកនេះឃើញអត់ប៉ុន្តែពាក្យក្បួនមួយទៀតយើងប្រចាំចំណាយពេលក្នុងការធ្វើការ select anchor point ហើយជា shift ដើម្បីទាញមកអញ្ចឹងទេជាមួយនឹង direct selection tool របស់យើងហ្នឹងយើងអាចដាក់ចំ path របស់យើងនេះ path របស់យើងនេះហ៎ដោយសារនេះយើងមានអីគេ smart guy អញ្ចឹងវាបង្ហាញឈ្មោះឲ្យយើងហើយបើយើងបិទ smart guy ចោលជួយបង្ហាញឈ្មោះហ្នឹងតែយើងត្រូវចាំខ្លួនឯងដែរណាបាទនេះគេថា path របស់វា path
path อันนี้ anchor point จำนวนไกลๆนั้นดับ cursor ไอ้จอมเลือ path ตรงมาเนี่ยเช่นสัญญาณนี้มาเยอะก็เนี่ยสัญญาณขอบวกมาเนี่ยจะจวบมาอย่างไอ้ออกบานนั่นเนี่ยอย่างไอ้ออกตัวนั้นกับบานเนี่ยมาจำ select anchor point ทีดับจอมเลือ path ตีนเยอะตีนเยอะจะ shift เอาไปสมาโอเคดับนี้บานอัดบานด้วยนี่ได้ดับมาตีนมามาแต่ได้นี่มาตีนมาไปเติมที่ด้านขวาอันเช่นดาราสไลด์สันทูบางยืนนั่นคือยืนอายฟูการ์ตีดุมเกิลสายประตูบางยืนนั่งบานแบบนั่งโอเคอันเช่นเราเซตตีดับมวยเหมือนดองยืนกู้รถแทงก์ทูเดอะดิลแบบดูมันยืนอย่างที่หายมาสายอันเช่นอะไรกู้ไอคิดดักชูมันไอคอนไหมนู่นคือยืนเพื่อดาราสไลด์สันทูบางยืนที่สไลด์เลือกไกลนั่งมาเนี่ยใครตรองมันเช่นไงยืนโอ้ยพอดีมาโอ้ยพอดมาไอจอมกระหอบเช่นมาโดตัวเฉยไอเกียประตูตรองมันเช่นโดตัวใหญ่เนี่ย convert to corner ปั๊บตัวใหญ่ corner เยอะบาดได้ขนาดชอบบาดได้ชื่อดอกดับปีเหมือนดองชื่อ your rectangle two ไปยืมมากูเตี้ยจุดสี่ไปจบสมาคลายนี่คือไอ้เก๋สูดขังเลยเนี่ยเนี่ยสูดจังบาดแล้วจังไอ้พี่สูดกระดานนั่งยังเถื่อนไหมบาดจังสูดกระดานจังยังสไลด์ไอ้เก๋ยังโอ้เลือด anchor point ขังเลยปีนี้มั้งยังโอ้ดุยมันจังเนี่ยโอ้เราก็ต้องไปเกาจังไอ้ตรังคอนเวิร์ตมาปอดทีนี้อัดไอ้แบบแต่ยังดังมวยให้เติร์ดต่างอ้อให้อัดไปยังหาเดียดเองมันใช่ไหมโอเคแล้วดอกอุปกรณ์มวยนี่มาดองแต่สไตล์มวยบัตรมาขนาดบัตรอะไรนี่มาได้ยินเรื่องจัดการพันธุ์เยอะเนี่ยโอเคจังยังโย่ rectangle ทูมากูเทียดมาดันจังมาให้เยอะไอ้เกียดตอนแรกสั่งสูตรมาเยอะตีมั้ยยังไอ้สไลด์เดอร์แองเกอร์พอยต์มาเยอะตีจะขอมั้ยจีซีไปจอบไปสมาจีซีไปจอบไปสมาอันนี้แบบแต่ไอ้เกดได้ๆนั่นนะในกูหมดที่มาเลื่อนตีมั้ยจีซีไปจอบไอ้เกตอนแรกสั่งสูตรมาเยอะตีในจอบมั้ยจีจอบโอ้จีซีไปจอบตีมาปับจอบโอเคอันนี้มวยเตี้ยแต่ตัวอันนี้มันดังจะยังเพอร์ไรท์แทงก์ทูตันได้ตีปลับไปยืนเพอร์ไซส์สันทูปไปยืนไอ้สเกลบ้านนี่ไอ้สเกลบ้านใช้อาร์ลจอบมากคือสเกลโจกระดาลไปยืนกู้ใช้อาร์ลคือกู้ใช้บีกระดาลไปยืนสเกลเบี้ยใช้อาร์ลคือบีสเกลโจกระดาลยังดูขึ้นยังจังโอเคจามอะไรนั่งมวยนะโอเคปัจจัยมีเตอร์ต่างอ่ะยังจังไอ้เกสเกลจำนวนแองเกอร์พอยต์มาเยอะแต่ปีหนึ่งเดียวเธอไม่เติมเองยังอ่านไอ้เพอร์อุปกรณ์นั้นนำไปถึงการสเกลบ้านดีโอเคจังเธอไปจังทีมมวยสไลด์ไปสันเมาส์กุมควอลสไลด์ไปปุ๊บจริงๆจะ scale anchor point ปีนั้นโจ้คนนี้จังยังอะไรเพื่ออุปกรณ์ได้สไลด์สันทูบานเตจังยังเพื่ออุปกรณ์มันที่คือไอ้เก๋ scale tool scale tool สกัดคือสก s จีบปุ๊บมาปีจีจะ scale tool ดังมาจึงได้จอมไหลดังกับบานนั้นไหนเนี่ยจะจับโอ้โจมาจะเสียจับพังเอาไปสมาโอเคจังจริงๆแก่กับบานจังโจ้ขนมกับบานอดปัญหาเด้จังจำในเป็ดยืดสเกลธรรมดาสเกลเชฟต่างมูลยืมเพอร์สไลด์สันทูลตีมาไหลได้กับบ้านแอ๊ะจีอัลจีโจขนมบ้านเจ๊เอ๊ะตีเลือกโคมเจ๊กับบ้านตีไก่นี่กับบ้านจีซีไปจ้อบตีสมาร์เจ๊จีซีคือวีสเกลสมาร์จีอัลคือวีสเกลจีมีกระดาลโจกระดาลจีมีกระดาลเอาไว้โอเคปัจจัยตรงกลางนั้นยืมจังสเกลแองเกอร์พอยต์ยังไอเพอร์บาติดได้ยังเพอร์ไอเกียสเกลทูลออกมาจีซีพอร์เอาไว้สมาร์นะตอนนี้ปะเนี่ยไปยังจังสเกลจะขอมใช้บานอัดยังสเกลบานต้องออกไปนะฮะจีนี่มาจีชิฟสเกลทูลยังไอเทอร์การสเกลโจ้ใช้บานจีซีไปจอดมาเนี่ยสเกลสมาร์ลอมันแต่นั่นนะปะเนี่ยไอ้นี่ว่าตุ่มรุ่งมาเยอะปะเนี่ยโอเคแล้วจับปะเนี่ยแล้วโจ้ไอเกียแบดงดูนจัดนี่มาดองโอเคจะยังเพอร์ไอเกียไรแทงกอทูตันได้มากูนี่ยังไอยูร์บาร์ได้ทาแบดงจังปีนามาเป็นเรียงเหวี่ยงกับปูสุดบางยังนี่อันเนอร์นี่เต้อันเนอร์กับไหลนี่เต้คือเนอร์เกี้ยจอมในกระดาษบางอย่างเนี่ยจังยังเปิดเวิร์ลมาเปิดเวิร์ลยังดังไอ้ได้จอมไก่โอ้มาจีซีปะเนี่ยโอเคต่อปฏิทินกับไหลนี่โดยเฉพาะกับไหลที่เรียงมาเป็นกีเวนจังยังไอเพอร์ไอเกียเนี่ยได้สั่งทูตีมีมาจีนี่มาจีซีไปจอบจีซีโอลังเลอเวนเนอร์เวนมาเยื่อเวนหายไหลนี่คือวิ่งสุดไหลนี่จีโอฮันนี่จะเข้ามาเอ๊ะยังจะไปสู้มันจังไงโอจะกล่าวปนังมาโอเทฮาไหวนังฉันจ่อไอที่ยังดังแท้ให้ยังไอเก๋ไปเกาสองคางเนี่ยจีจังไอเกาสองคางใส่จะสองคางนึงมาเอ๊ะโอเวนมาเป็นมันเกา
นี่ยบ้านแม่ดงบ้านนี่ใครเนี่ยบ้านจังจังไอ้เก่าจึงนั่งเทือกเทือกอันนั้นคือยังไอ้ฝึกกายกิจไหนคนไหนสามเมื่อเต๋อยังประหันแต่ปนนั้นทายยังบวบวิ่งหายจับตีนวิ่งปนนั้นหายคือยังไม่เก๋ดักกำนองไอ้เบี้ยจริงจริงแบบโดนจนไปจับบานเรียงไอ้เบี้ยเจอไอ้เบี้ยไอ้เดียดดีที่ไปเฮียงสัตว์ฟื้นมือตัดทางเบี้ยตัวอย่างไม่เวงโอเคตั้งตัวออกกายขึ้นยืนนะแต่ตัวจมูกนั้นเชฟมือนี้มาลองทำไม rectangle tool กูปุ๊บโอเคตอนมาที่ยังผมวอลวิมาหวยเบี้ยกระปูสุดตะเลยแจ่แบบตะกี้ในเต้จริงโอ้ไปยังผมวอลละไกลนะกับบานนั้นนะไกลเงี้ยได้จริงอย่างนั้นมาโอ้มาจะชิฟมาไปจริงมาจะไงแต่ถ้าไม่ตีตั้งแต่ไม่ไอ้ไปสวยจังมีไอ้บ้าจีได้ใส่สันทูบางเยอะตีนโจขนมม้าจีซีไปจ้วบบานบ้านอันนี้แค่นี้ปัตย์ไอ้เบียสวยโจขมจีโอฮับปีนี่ม้าสไลด์อันนี้สไลด์อันนี้โอโจกราวจีซีไปจ้วบคือบานเรียงบางเยอะม้าเยอะจังของเราปนน้ากับบางเสร็จจัดบางเยอะก็เนี่ยจังบานสวยคลังคลังม้าจังสวยมอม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 จังม้าหายบาดแค่นี้อันมีไอ้เชียร์ปัญหาเตแล้วดอกไอ้เกี้ยเรียงไอ้เกี้ยเนี่ยเรียงชีดแหลกนะดิมันกระโหลนะจะยังกูได้แทงก่อทูตได้แล้วให้ยังบวลปอนนี่ปัตย์ใต้บางยืนคือวิ่งกระเร่ใครนะคือเร่ใช่บางเกี้ยตัวเวงจอดหลังใช่ฉันไอ้บิดตัวเวงยืนเธอไหมยืนไอ้เพอร์วิธีบางยืนเหมือนนั้นคือยืนฟูกาสลัดจมูกอะไรใส่สันทูบางยืนสลัดอันนี้มุ้ยอันนี้มุ้ยให้เพอร์ไอ้เกี้ยscale tool ដើម្បីធ្វើការទាញវាទាញមកបានបាត់ដាក់គ្នាអញ្ចឹងប៉ុណ្្នឹងឯងអត់អីពិបាកផងហើយយើងទាញទូតិចមកជិះ shift ឲ្យជាប់ឲ្យស្មើឲ្យវាស្មើជួយស្មើស្ដាំជិះអល់ចេញកដាលចូលកដាលអញ្ចឹងប៉ុណ្្នឹងមកតែប៉ុណ្្នឹងឯងបើមិញយើងបានរៀនអំពីរបៀបបំបាយទម្រង់ចេញពីឧបករណ៍ rectangle tool ទាំងអស់គ្នារួចហើយអូខេបាទខ្ញុំសំណូមពរគ្នាយើងរឿងមួយគឺយកវាទៅធ្វើឡើងវិញឲ្យបានច្រើនដងពួកយើងនឹងយកវាទៅប្រើប្រាស់ជាមួយនឹងការងារជាច្រើនទៀតសង្ឃឹមថាគ្នាយើងចំណឹងចំណាយពេលវេលាផ្ទាល់ខ្លួនក្នុងការអនុវត្តវាមិនមែនដើម្បីខ្ញុំទេគឺដើម្បីអ្នកទាំងអស់គ្នាអូខេសង្ឃឹមថាវីដេអូមួយនេះនឹងបានជាប្រយោជន៍សម្រាប់គ្នាយើងដែលទើបចាប់ផ្ដើមកម្មវិធី Adobe Illustrator ហើយបើសិនបើគ្នាយើងគិតថាវាមានប្រយោជន៍យើងអាច share ទៅកាន់មិត្តភ័ក្ដិរបស់យើងដើម្បីចាប់ផ្ដើមពីកម្រិតដំបូងជាមួយគ្នាហើយបើចូលចិត្តវីដេអូមួយនេះចុច Like ហើយចុច Subscribe ដើម្បីបន្តដំណើរទៅមុខជាមួយគ្នាអូខេអញ្ចឹងថ្ងៃនេះមានតែប៉ុណ្្នឹងទេអរគុណជួបគ្នានៅវីដេអូក្រោយ